악령이라고 했습니다. 悪霊と書いてあります。 그렇죠. 악그레이. 悪霊と書いてあります。 그렇죠. 악그레이가 돼 있고요. 悪霊とも、 그리고 악그레이 노죠. 또입니까? えー 그리고 えー 또 이렇게 돼 있습니다. 悪霊と、悪霊ともいない。 예. 複数の名前です。 예, 악그레이. 그러니까 이 입에서 じゃあこの口から 악령이 나오는 것입니다. 悪霊ともの霊が出て、 이것이 나와서 この霊が出て 뭘 하는지 보십시오. 何をしているかを見ましょ 누구한테 갑니까? う。誰の方に行くんですか？ 전 세계에 全世界の 예, 전 세계 全世界の王様です。 누구한테 갑니까? 王様、王たち、 오다치. 오다치죠. 王で、 예, 제가 王たち、 오다치. 오다치노 ところ、 도코로. チャンス 오다치노 도코로. 오다치. 霊が 아, 이거 出たんです。 아버지. 예, 오다치. 예, 오다치노 도코로. 오다치노 도코로. 도코로는 진짜 못 쓰겠습니다. 그러면 이 오다치가 この王たち、 한 명이 아니죠. 王たちというのは単数ではありませんね。 왜 단수가 아니냐면은 なぜ単数ではないかというと、 중국 왕, 中国の王、 한국 왕, 韓国の王、 그다음에 일본 왕, そして日本の王、 미국 왕, アメリカの王、 전 세계 왕을 全世界の王を 다 말하기 때문에 왕들입니다. 全てを王たち。言うので王たちと、 근데 이 오다치가 있는 곳으로 この王たちがいるところに 이 영이 가는 겁니다. 悪霊どもが行くわけであります。 왜 갑니까? なぜ行くんですか？ 뭘 하려고 합니까? 何をするために行くんでしょうか？ 전쟁을 준비하는 거죠. 戦いに備えるために、 전쟁을 준비해. 뭘 준비해요? 何を準備しますか？ 전쟁을 そう、 준비. 戦いを備えるために。 이해되십니까? 理解できますか？ 그러니까 마귀의 군대가 일어난다는 것이 悪魔の軍勢が起こされるということは 이해되었습니다. 理解できましたね。 이해되시면 아멘 じゃあ理 하십시오. 解できたならアーメンと言いましょう。 제가 여러분의 성경을 잘 가르치고 있습니까? じゃあ皆さんに分かりやすく教えていますか？ 이해가 잘 되고 계십니까? 理解できてますか？ 자, 다시 한번 정리합니다. じゃあもう一回整理しますよ。 하나님의 군대는 神のその軍勢は 몇 번째 천사가 일으킵니까? 何番目の見つかりが起こしますか？ 오케이. 그 다음에 마귀의 군대는 その悪魔の軍勢は 용과 짐승과 거짓 선지자에서 竜と獣と偽預言者 그 の 입에서 口から 뭐가 나옵니까? 何が出てくるんですか？悪霊どもが 아크레이가 나오는 거예요. 悪霊どもが出てくる。 이것이 나와서 この悪霊どもが出てきて 전 세계 왕들을 全世界の王たちを 미혹하는 것입니다. かき集めるのであります。惑わすのでありますね。 자, 이해되시면 아멘 하십시오. ここまで理解できたならばアーメンと言いましょう。 그러면 한 절만 더 앞으로 가보십시오. もう一節ですね。 12절 말씀, 두 절만 더 위에 12절 말씀. 12節の見事は 다시 한번 12절 읽어주십시오. もう一度12節のところを遡ってですね、読んでみたいと思います。第6の御使いが鉢をユーフラテス川に打ちまけた。すると水は火の出る方から来る王たちに道を備えるために枯れてしまった。 저를 주목해 보십시오. 12節ですね。じゃあ注目してください。 이 악한 영이 この悪霊どもが 전 세계 왕들을 미혹시켜서 全世界の王たちを誘惑して 그러니까 전 세계에서 오게 하는 것입니다. 全世界から来るようにします。 오케이? 전 세계에서 오는데 全世界からやってくるんですが、 근데 오늘 이 본문을 보면 しかしこの本文を見ると 전 세계 중에서 全世界の中で 특별히 동쪽을 강조하고 있습니다. 特別にこれ火の出る方からというのをとても強調しています。 왜 동쪽에 있는 왕들을 말하고 있을까요? なぜ東の方から出る王たちを言っているんでしょうか。 북쪽을 말하지도 않습니다. 北の方を言っていません。 동쪽을 말하지도 않습니다. 西の方を言っているので 서쪽을 말하지도 않습니다. 西の方を言っていることでは 남쪽을 말하지도 않습니다. 南の方を言っているわけではない。 다른 데서는 말을 안 합니다. 他の方向からは言
言わずに 전 세계에서 오지만은 全世界の王たちであり 특별히 강조하는 것이 特別に強調しているところが 해가 뜨는 곳입니다. 日の出るところです。 동쪽인 것입니다. 日の出るところ 어딜까요? 東のどこですか？ 저는 일본이라고 봅니다. 私はこれ日本だと思っています。 일본에서부터 日本の方から 한국까지 韓国の方に 해저 터널을 만든다는 얘기 海 들어보셨습니까? 底トンネルが掘られているということを聞いたことありますか？ 그 터널은 そのトンネルは 누가 가기 위한 터널일까요? 誰が行くためのトンネルでしょうか？ 관광객을 가기 위한 터널일까요? 観光客が行くためのトンネルでしょうか？ 물론 관광객도 갈 겁니다. もちろん観光客も行くでしょう。 군대가 갈 터널인 것입니다. しかし軍隊が行くためのトンネルでもあります。 왜 중국은 히말라야를 뚫을까요? なぜ中国はヒマラヤ山脈の中にトンネルを掘る？ 왜 그 높은 다리를 만들어서 도로를 만들까요? またなぜあんなに高いその橋を建ててそして道路を作るんでしょう？ 정말 엄청나게 깊은 골짜기를 本当に深いその谷間を 중국은 다리를 놓았습니다. 中国はですねそこに橋を建てて 정말 여기서부터 이까지는 교각이 実はですねその真ん中のその柱は 어마어마합니다. もう何メートル 완전히 롯데월드 같습니다. まるでですねロッテワールドほどの大きな柱がですね 이 산을 지나서 その橋をですね支えてそしてこの山を越えて 기차가 電車が 가는데 通っていくわけであります。 이 뒤에 この後ろの方に 군대를 싣고 갑니다. 軍隊を乗せていくので 일본 군대, 日本の軍隊 한국 군대, 韓国軍隊 중국 군대, 中国軍隊 인도 군대 もうインドの軍隊 다 싣고 全ての軍隊を乗せて 이스라엘을 공격하러 들어가는 イ 것입니다. スラエルを攻撃するために向かっていくので 이것이 여러분에게 말씀드린 これが皆さんに申し上げる 두 가지 군대에 대한 말씀입니다. 2つのその軍隊に対する言葉 그 두 군대가 この2つの軍隊が 모두 일본에서 시작한다는 것입니다. 全てがこの日本からスタートされるんだということであります。 일본에서 일어난다는 것입니다. この日本から起こされるということです。 우리는 이 군대에 속해야 되겠습니다. 私たちは神の軍勢に属さなければなりません。 이 군대에 속하여 この神の軍勢に属して 성령을 받아 聖霊を受けて 하나님의 영광을 나타내야 되겠습니다. 神の栄光を表すものとならなければなりません。 그렇게 믿으시면 아멘 하시기 この 바랍니다. ようになりたいならばアーメンと言いましょう。 아멘. アーメン。 또 하나를 보셔야 됩니다. もう一つ見なければなりません。 땅의 사방을 보십시오. 地の四方を見ましょう。 스가랴서 ゼカリヤ書、旧約聖書のゼカリヤ書であります。 ゼカリヤ書、 스가랴서는 마태복음에서 두 번째로 올라가면 됩니다. マタイからですね、マタイの読み福音書から旧約聖書の後ろから2番目の書であります。 스가랴서 6장 ゼカリヤ書の6章の御言葉、 1절 6章の1節の御言葉。 읽어주시기를 바랍니다. さあ6章の御言葉、ゼカリヤ書6章の1節の御言葉です。ご一緒にですね、私が再び目を上げてみると、なんと4体の戦車が2つの山は山であった。 야마가 나옵니까? ここに山が出てきますか？ 제가 이 야마에 대해서 니가다에서 가르치는데 私はこの山について新潟の方で教えたんですが、 여기서 또 시간이 되면 제가 좀 가르쳐 드리겠습니다. このまだ山についても時間があればですね、許さればですね、皆さんと分かち合いたい。 야마가 한 개가 있습니까? 두 개가 こ 있습니까? こにですね、山が1つ出ますか、2つ出ますか？ 두 개의 산이죠. 2つの山が出てきます。 근데 가만히 보니까 よく見てみると、 이 야마가 좀 이상합니다. この山がちょっとおかしい、ちょっと不思議ですね。 어떤 산입니까? どういう山ですか？ 청동의 산이죠. 聖都の山にあります。 세도노 야마. 聖都の山。 세도노 야마. 이게 무슨 뜻입니까? この意味はどういう意味でしょうか？ 세도노 야마. 聖都の山。 그 산에 その山の中に 청동이 나는 광산이 있다는 뜻입니까? 聖土が生えている鉱山であるんだという意味で
でしょうか。 아닙니다. 違います。 여러분 이거 모르시겠죠? これはどういう意味かわからないんですよね。 아시는 분이 많지 않을 겁니다. おそらくほとんどの方は知らないと思います。 통역하신 목사님 혹시 아십니까? 이거 아시는 목사님 많을 것 같아요, 적을 것 같아요? 깊이 하지 않을까? 적을 것 같은데. 거의 없을 知 겁니다. ってますか？と他の先生たちよく知ってるでしょうか？質問されました。 어제 말씀드렸는데 제가 뭐라고 그랬습니까? 私は皆さんに昨晩で先にですね、何と言いましたか？ 오타쿠라고 그랬죠? 私はオタクだと言いましたね。 저는 이런 걸 보면 가만히 있을까요? 공부를 할까요? 私こういうところを見るとですね、まあそういうものかなと通り過ぎるんでしょうか、掘り下がるんでしょうか、どちらだと思いますか？ 제가 이렇게 열심히 공부해서 私は皆さん一生懸命勉強して 5분 만에 가르쳐 주고 나면 たった5分でですね教えてしまうと 좀 허탈됐으네. 虚しさを感じるから一生懸命準備してて 원래 스승이 제자를 가르칠 때는 本当師匠がですね弟子たちに教えるときは 한 번에 안 가르쳐 줍니다. 実はですね一回簡単に一回で教えません。 제일 처음에 물부터 떠오라 그럽니다. 最初はですね水から修練しなさいと言います。 물 떠온다는 말이 뭔지 아십니까? 水汲みからしなさいという意味わかりますか？ 옛날 도사들이 이런 데 살았습니다. 昔はですね先人たちはですねこの高い山でですね修練をして 여기에 집을 짓고 上の方に家を建てて 도사가 여기에 살고 있습니다. そしてここで先人がですね住んでいるわけであります。 여러분이 제자가 되려고 皆さんが弟子になるとすると 이 올라옵니다. もうやっとの思いです。 엄청나게 여기 가이단이 많습니다. ここにはたくさんの階段がですねあるわけです。 이 가이단을 걸어가지고 階段をですねやっと上に上がっていく。 스님한테 갔습니다. そして先人の方に行って 저를 제자로 받아주십시오. 師匠私を弟子にしてくださいと頼むわけであります。 니가타에 있는 어떤 자매 둘이가 新潟にある2人の姉妹が 저보고 제자를 삼아달라고 했습니다. 私にですね弟子にさせてくださいと 제가 뭐라고 답변했는지 아십니까? 私がどういうふうに答えたかわかりますか？ 만 번을 계시록을 읽으면 답변을 하겠다 했습니다. 私があなたが1万回黙示録を読み終えるならばその後に返事をしましょうと言いました。 그러면 제자로 삼아주겠다가 아니라 そういう読んだら弟子にしますということではなく 그때 다시 얘기하자 そ 했습니다. の時にもう一度話し合おうと言ったんです。 근데 예스 했습니다. そうしたらその姉妹たちがはいと言いましたよ。 근데 한 이틀 지나더니 その2日ぐらい経ったら 자기가 계산을 해봤답니다. 1回ですね計算をしていったそうです。 50년이 걸리더랍니다. 1万回読んだらですね50年かかるということが分かった。 이 자매가 80살이 될 때입니다. でそうするとこの彼女はですね計算してみたら自分の年が80歳になってしまうと。 근데 이 자매는 80살이 돼도 공부할 눈동자였습니다. しかしこの姉妹はですね80歳になってもう勉強するぞという。 근데 문제는 저가 그때까지 살아있지 못한다는 겁니다. でもよく彼女を計算してみたら自分が80歳になった時にこの先生は生きてるだろうか。 근데 여러분은 이렇게 5분 만에 들어도 되는 겁니까? なのに皆さんこんなに簡単に答えていいものでしょうか。 자 보십시오. でも皆さんよく聞いてください。 한 가지 말씀드리겠습니다. 一つだけ申し上げます。 왜 물을 떠오라 그럴까요? 昔の先人たちはですね弟子にするためには水を汲みなさいというわけであります。 이 사람을 괴롭히려고 그럽니까? この人をですね苦しめるためでしょうか。 아닙니다. そうではありません。 이 사람을 무슨 개처럼 생각해가지고 この人をですねその弟子になろうとすると犬のように思う。 주오라고 공주오라고 지금 그런 거 시키는 あ 겁니까? なたはですねあれを持っていきなさいとか 아닙니다. 訓練することではありません。 이 제자가 この弟子が 무술을 익히려면 武術をですねこの先生から学ぶためには 균형 감각을 익혀야 됩니다. 筋形バランス感覚を覚えさせなきゃならない。 이 밑에서 물을 이제 떠가지고 で実はこの麓の方にですね井戸があってそこから水をですね汲んで 여기다가 지고 올라오면 肩の方でそのかけてですね上がってくると 이까지 올라오는데 この上までてっぺんまで上がってくるとき 물은 조금밖에 안 한 거 다 쏟아져 버렸습니다. 水がもうほとんどなくですね全部こぼれてしまうわけです。 하지만 3년을 하고 나면 でもそういうふうに3年間修行をすると 여기서부터 この下から元が上に 이제는 물이 그대로 있습니다. もうてっぺんに到達しても水がそのまま残るわけです。
기본을 익히지 않으면 안 된다는 겁니다. つまり基本を備えなければできないんだということです。 요한계시록도 마찬가지고 ヨハネ黙示録も同じであるし、 성경도 마찬가지입니다. 聖書も同じであります。 기본을 익혀야 됩니다. 基本を私たちはどのように学ばないと。 제가 기본 익힌 다음에 이 산 얘기는 나중에 해드리겠습니다. 基本をですね、整えた後にこの聖堂の山の意味を申し上げたいと思います。 한번 보시죠. さあ見てください。 여기에 보면 ここを見ると、 산 말고 흥미로운 게 또 하나 있습니다. その山の他にももう一つ興味深いものがあります。 네 개의 전차가 나옵니다. 4台の戦車が出てきます。 하나의 전차. 4両の戦車ですね。先生の訳は違うんですよ。私の聖書表現がちょっと違うんです。 맞습니까? 4両の戦車。じゃあちょっとアレンジしましょう。 뭐 틀렸습니까? 맞습니다. 번역이 좀 다른 점 되게 다르죠. 아 예. 표현이. 전차가 4개 있습니다. 자, 4両の戦車であります。 이 전차 4개를 한번 보겠습니다. この4両の戦車をちょっと見てみましょう。 2절 말씀 읽으십시오. 2節。第2の戦車は赤い馬が、第2の戦車は黒い馬が。 제1전차는 第1戦車は 정마가 다리스리고 붉은 말이 있습니다. 두 번째는 2つ目の戦車は 검은 말이 있습니다. 黒い馬が。 그 다음에 세 번째는 そして3 그 다음 절입니다. 읽어주십시오. 3節第3の戦車は白い馬が、第4の戦車はまだらけの強い馬が引いていた。 흰 말입니다. 白い馬。 그 다음에 마지막 그 말은 4番目の戦車はまだらけの 어떤 색깔입니까? まだらけ。 얼룩말, まだらけ。 얼룩, 어룽지고 건장한 말입니다. まだらけで、そして強い馬だ。 한색입니까? 몇 가지 색깔이 있습니까? ここには単色でしょうか、いろんな多色でしょうか。 여기처럼 단색이 아닙니다. 他のところ違ってですね、いろんな色が。 나중에 보면 알겠지만 2가지 색깔로 섞여 있습니다. 多く見るとですね、2つの色でですね。 정답부터 말씀드리면 이 말은 푸른 색깔과 これを答えを申し上げならば、 흰색이 섞여 있는 색깔입니다. 色とですね、白い色が混じったそのまだらけの馬であります。 이 말이 뭘까요? 白いですね。じゃあこの4つの馬とはどういう意味でしょうか。 이 전차가 무엇일까요? まだ4両の戦車というのはどういう意味でしょうか。 천사가 이 말이 무엇인지 궁금해서 물어보았습니다. そしてこの馬がどういう馬であるかということで 4절 말씀 읽어주십시오. それが4節。私は話していた見つかりに始めていた。主よ、これは何ですか。 여러분도 이렇게 묻고 싶죠? 皆さんもこういうふうに聞きたいのではありませんか。 선지자가 먼저 물어봐서 고맙습니다. まずですね、こういうふうにですね、預言者がですね、見つかりに聞いてくれて本当にありがたいです。 자, 5절 말씀 읽어주십시오. さあ、5節。見つかりは答えていた。これらは天地を主の前に立て、天の上にいるものだ。 이게 뭐라고 그랬습니까? じゃあここに何と書いてありますか。何と書いてありますか。 네 개의 바람이라고 그랬습니다. ここを見ると4つの風と書いてありますか。 이것은 네 개의 바람이라고 그랬습니다. これは4つの風であると。 네 개의 바람. 우리 네 개의 바람 보지 않았습니까? これ日本語ではですね、風という表現までは出てないんですけども。 그렇죠? 근데 이 네 개의 바람이 우리는 계시록에서 보았는데 しかし 스가랴서에 보니까 네 개의 바람이 있습니다. 근데 이 네 개의 바람이 누구 앞에 있습니까? 誰の前にこれが出ていくのでしょうか。 주님, 誰の前に立っているんですか。 주님의 앞에 있습니다. これはですね、全地の主の前に立っているというふうに言っております。 온 세상의 주님, 全地の主の前にと書いてありますね。 온 세상의 주님, 하나님이죠. 全地の主、神様であります。 하나님 앞에
神様の前に 있습니다. 神の前にあるわけです。 하나님 앞에 있어서 神の前に立った後に 어디로 나가느냐면 土地の方に出ていくんですが 하늘의 天の 사방으로 나간다 했습니다. 四方に出ていくものだと語っていますね。 이들이 누굴까요? じゃあこの彼らは何でしょうか。 이들은 천사들입니다. 彼らは御使いたちであります。 이해되십니까? この部分皆さん理解できますか。 자, 그런데 정말 재밌는 부분은 그 다음부터입니다. しかしもっと面白いのはその次からであります。 이들이 어디로 나간다고 했죠? じゃあ彼らがどこに出ていくと言いましたか。天の 사방으로 나간다고 그랬죠? 四方に出ていくと、 이거를 뭐라고 부릅니까? これは四方。 시호. 시호. 사방으로 나갑니다. 자, 四方の方に出ていくわけであります。 어디로 가는지 이제 6절을 읽어 주십시오. じゃあ6節、そのうち黒い馬は北の方へ出ていく。白い馬はその後に出ていき、まだらげの馬は南の地へ出ていく。 자, 여기에 보니까 검은 말부터 나오네요. 검은 말은 어디로 갑니까? どちらの方に？北の方に。 북쪽으로 가죠. 검은 말은. 그 다음에 흰 말은 어디로 갑니까? 白い馬はどちらの方に行くんですか？ 여러분 성경에 뭐로 되어 있습니까? どちらの方に出ていくと書いてありますか？白い馬はその後に出ていくと書いてあります。 서쪽이라는 성경 가지고 있는 분 손 들어보세요. 西の方だと書いてある方。 예. 예. 서쪽 있죠? 예, 예. 서쪽. 서쪽에 예, 서쪽으로 되어 있는 성경이 있습니다. 그리고 그 밑에 어룽진 말은 어디로 갑니까? 자, 마다라게의馬は どちらの方に行きますか? 남쪽으로 갑니다. 자, 그런데 자, ここでしかし 붉은 말은 어디로 간다는 말이 있습니까? 없습니까? その赤い馬はどこに行くとかそういう表現ありますか? 붉은 말 찾아보세요. こう見てみるとですね、赤い馬は表現されてますか? 없습니다. ないですね. 앞으로 보십시오. 자, 私を見てください. 저는 붉은 말은 동쪽으로 갔다고 봅니다. 私はこの赤い馬はですね、東の方に来たとそういうふうに思っております. 동쪽의 나라로 갔습니다. 東の国の方に. 자, 그러면 여기서 보십시오. 자, それではですね、この図を見てください. 북쪽의 나라는 北の方は 러시아 같은 나라겠죠. ロシアのような国と言えると. 서쪽의 나라는 西の方は 유럽과 같은 나라겠죠. ヨーロッパの方を言えるでしょう. 그죠. 유럽과. 그 다음에 남쪽은 南の方は 아프리카 같은 곳이겠죠. アフリカのような国を指すことができると思います. 동쪽은 어디죠? 東の方は 아지아죠. アジアであります. 아지아의 제일 끝에는 뭐가 있습니까? アジアのその地の果てはどの国がありますか? 자, 그러면 이 아지아로 들어온 이 동쪽의 천사는 そのアジアの方から来る東その御使いは 무슨 색깔을 띠고 있죠? こういう赤ですね. 붉은색을 띠고 있죠. 赤い色であります. 중국 국기와 中国の国旗を見て 일본 국기를 보게 되면 日本の国旗を見ると 파란색으로 되어 있습니까? 青いですか? 붉은색으로 되어 있죠. 赤です. 아주 빨갛죠? 赤ですね. 중국 국기가 없지만 これ中国の国旗はないです. 빨갛습니다. 赤であります. 일본은 바다가 있기 때문에 하얗게 되어 있는데 日本の場合はですね, 중국은 다 빨갛습니다. 中国の場合は真っ赤であります. 일본에 日本の 이런 거 있습니까? こういう 있습니까? 야쿠자 아닙니까? 赤軍派ね. 있죠? 赤軍というの皆さんありますね. 그렇죠? 그 다음에 중국의 군대를 中国の軍隊を 중국 군대를 中国の軍隊を
조금 다신 표현이지만은 ちょっと違う表現ではありますが、 이렇게 말하지 않습니까? こう文というですね、文というそういうふうに言いますね。同じ赤。 천사가 무슨 천사니까? 見つかいがどういう見つかいであるから、 붉은 천사예요. 赤の色の馬でありますから、 신기하지 않습니까? 不思議に思いませんか？ 일본에도 무당이 있습니까? 日本の方にもその巫女がいますね。 무당집에 가면 その巫女の家に入ると 깃발을 달아놨어요. そこを見るとですね、旗を掲げてるんです。 무당의 깃발이 この巫女の家の旗が 백색도 있고 白であったり 적색도 있고 赤であったり 여러 가지 색깔이 있습니다. いろんな色を立てるんです。 이 무당의 깃발은 この巫女の旗は 자기가 섬기는 신의 깃발입니다. 自分がその使えているその神の色であります。 이런 귀신들은 こういう悪霊どもは 자기가 원래 천사였기 때문에 自分がもともと見つかいであったので、 원래는 천사였기 때문에 もともとは見つかいであったので、 그 짓을 계속 하고 있는 거죠. そういう真似を未だにしているわけであります。 이 천사들이 この見つかいたちが 요한계시록 6장에 또 나옵니다. まだヨハネ黙示録の6章の中にまだ出てきます。 이것만 보고 우리 말씀 정리하겠습니다. この部分だけ見てですね、今日の言葉を 제가 오늘 10분 커피 고이 마시는 시간도 안 가졌기 때문에 今日はですね、이것만 보고 오늘 마치도록 하겠습니다. 今日は持ってなかったのでちょっと早めに終わりたい。 그 대신 이 3시에 その代わりにこの3時から 하나님이 감동을 주시면 神様が感動をさらにくださると、 혹시 청동의 산을 제가 풀어줄 수도 있을 수도 そ 있습니다. の聖堂の山の奥について分かち合うかもしれません。 자, 너무 기뻐하지 마십시오. あまり喜びすぎない。 하나님이 감동을 안 줄 수도 있습니다. その感動されない。 자, 우리 계시록 6장 ヨハネの黙示録6章 읽어주시기 바랍니다. 1절 읽어주시기 바랍니다. まず6章の1節をお読みします。また私は見た子羊が7つの鳥を取った時、4つの鳥の一つが鳥のような鳥で来なさいと言うのを私は聞いた。 2절을 읽어주십시오. 2節も私は見た火を白いマゼラがそれに乗っている者は弓を持っていた。彼は神を与えられ勝利の海にさらに勝利を得ようとして出ていった。 3절 또 읽어주십시오. 3節子羊が第2の国を降りた時、私は火を来なさいと聞いた。 3절 읽으셨습니까? 4절 4 읽어주십시오. 節すると鉄の火のように赤い油が出ていた。これに乗っている者はそこから平和を奪い取ることが許された。人々が互いに殺し合うようになるためであった。また彼に大きな剣が与えられた。 자, 4절까지 읽으셨습니까? 그 다음에 5절 읽으십시오. 5節子羊が第3の火を降りたとき、私は第3の生き物が来なさいというのを聞いた。私は見た色黒い馬であった。これに乗っている者は明かりを手に持っていた。 예, 6절 읽어주십시오. 6節すると私は一つの声のようなものが4つの生き物の間でこういうのを聞いた。海の5つのまずは1手なり、大麦の3マスも1手なり、オリーブのブドウ酒に害を与えてはいけない。 7절 읽어주십시오. 子羊が第1の私は第4の生き物からここに来なさいというのを聞いた。 8절 읽어주십시오. 私は見たよ、多くの者が馬に乗った鳥の血をその名は白い。あとはフェスが地に従った。彼らには一生の4分の1をそれと人を地上の獣によって殺す権利が与えられた。
여기 또 네 마리 나옵니까? ここにその4つの馬が出てきますか？そうですね。 이 말이 무엇인지 이제 우리는 알게 되었습니다. この4つの馬がどういうものであるかが 천사들입니다. 本当におめでとうございます。 그런데 가만히 보시면 でもよく見てみると 순서가 다릅니다. 順番出てくる順番が違うわけです。 스가랴스는 이런 순서인데 ゼカリア書ではこの順番でありました。 요한계시록은 しかしヨハネ黙示録においては 이렇게 되어 있습니다. こういう感じで出てくるわけであります。 첫째는 最初は 백마가 되어 있고요. まず白い馬が出てきました。 두 번째는 2つ目は 정마가 나오고 赤い馬が出てくる。 세 번째는 3番目は 금은 말이 나옵니다. 黒い馬が出てくるわけであります。 네 번째는 4番目には 청황색인데 일본어 성경에는 청백마라고 되어 있습니다. その青ざめた馬がと8節にはですね、4番目に出てくるわけであります。 신기하지 않습니까? 不思議に思いませんか？ 여러분 전혀 안 신기하신가 봐요. あんまり不思議に思えないんですかね。 이 사람들이 이 도쿄로 올수록 人々は東京の方に近いと 표현도 잘 안 하고 あんまり口数が少なく 점잖하시고 おとなしいそうに。 이 간사이 쪽으로 갈수록 しかし関西の方に行けば行くほど 사람들이 명랑하고 人は明るく 발음도 잘하는 것 같습니다. よくしゃべるんです。 요 군바가 아무래도 도쿄가 가까이 있어서 그런지 群馬は東京寄りだからなのか、 도쿄진의 특징이 있는 것 같습니다. 東京人のですね、関東人の特徴があるような気がします。 니가타는 니가타도 비슷했습니다. 新潟も割とそう出ているような感じでありましたか。 좀 표현해 주십시오. でも皆さん質問した時に返事をしてください。すごいでそす. れはこう感動もしてください。 저는 무지 놀랐습니다. 私はこれを見てですね、すごくびっくりするわけであります。 목사님은 전혀 안 놀라셨습니까? 지금 놀라고 계십니까? 어떻게 이럴 수가 있지? どうしてこうなの？順番が違う。 아직 놀라는 것은 조금 이따 놀라십시오. まだちょっと驚くにはちょっと 진짜 놀라는 건 이제부터 있습니다. これから驚くようになります。リアクション。 이 적백마가 하는 일이 뭘까요? さあ白い馬が行うことは何でしょうか。 종교입니다. 宗教であります。 이 정마에 하는 일은 赤い馬がやるのは 전쟁입니다. 戦争であります。 지금 통역하신 분이 지금 감동을 지금 通訳者だけが感動です。 감동의 사운드가 感動サウンドを入れて皆さんがいきなりから今強い 이 검은 말은 黒い馬は 경제입니다. 経済で。 그 다음에 청황색 말은 青ざめた馬は 사망입니다. 死であります。うわー、参った。ようやく返事が来てましたね。 아무래도 우리 목사님이 지금 제자가 되고 싶은 모양입니다. 通訳者が弟子になりたいのか、そのサウンドをよく今やってる。 3년간 군마에서 한국까지 물도와야 됩니다. 弟子になる条件、群馬から韓国まで3年間水を汲むこと。 자 보십시오. さあよく見てください。 여기서 놀랄 게 뭐냐면 この驚くことはですね、 이것이 어디를 베이스로 삼는지를 보십시오. この今、何をするかということを何のベースから見 우리는 るのか。 이것을 통해서 알게 되었습니다. 私はですね、この右の方、国々ですね、この方から、その答えを出すようになります。 종교는 宗教は 유럽에서 일어났습니다. ヨーロッパの方から発生してきました。そうですね。歴史を見てくださいね。こういう時は反応、リアクション。 유럽에서 일어났습니다. ヨーロッパの方から宗教がほとんど発祥した。 그렇죠? そうですね。 흰말이니까. これ白い馬です。 흰말이 그러잖아요. 흰말이 어디예요? 西の国。 자, 정마는 赤い馬は 어디에서 일어납니까? どこから戦争が起こる？東の 일본의 운명은 日本の運命は 또 한 번 전쟁을 일으킨다는 것.
もう一度戦争を起こすようになります。 이건 일본이 나빠서가 아니라 これは日本が悪いからではない。 이 천사 때문입니다. この御使いの家です。 그래서 우리는 ですから私たちは 이 천사의 영향을 받는 사람이 아니라 この御使いたちの影響を受けるものではなく 성령의 인도하심을 받아 聖霊の導きによって 하나님의 군대가 되어야 될 줄 믿습니다. 神の軍勢にならなければなりません。 금은 말은 黒い馬は 경제를 다루는데요. 経済を司るんですが、 여기 한 가지 중요한 힌트가 있습니다. ここに重要なヒントがあります。 이 엔타임에서 特にこのエンドタイムにおいて 절대로 실패하지 않는 사업을 하시려면 絶対的に失敗しないビジネスを行いたい。 두 가지 비즈니스가 있습니다. 2つのビジネスがあります。 뭘까요? 何があるでしょうか。 성경에 나와 있어요. 聖書の中に出てるわけであります。 자, 보세요. じゃあ見てみましょう。 네, 어디에 몇 절에 나오죠? どこに出てくるんでしょうか。 6절 읽어주시기 바랍니다. 6節ですね。すると私は一つの雇用のようなものが4つの生き物の間でこういうのを聞いた。小麦2マスは1手なり、大麦3マスは1手なり、オリーブオイルの主に買いを与えてはいけない。 올리브유와 オリーブ油と 그 다음에 葡萄酒、 포도, 葡萄酒 포도를 に買いを与えてはならない。 포도주라고 돼 있어요. 포도주를 이렇게 건드리지 말라 그랬어요. 買いを与えてはならない。 이게 이스라엘입니다. これはイスラエルを意味しています。 무슨 뜻이냐? 엔타임에서 このエンドタイムにおいて 다 경제가 무너지더라도 すべての経済が崩れ落ちても 이스라엘은 보호하신다는 거죠. イスラエルだけは守られるということであります。 이게 무슨 뜻입니까? どういう意味でしょうか。 사업을 하시는 분이 事業ビジネスをやる人が 어디하고 연결을 해야 된다? どこの国とつながりを持たなければ、 이스라엘과 연합해야 되는 イ 거죠. スラエルと連携をする必要があります。 그래서 어제 제 말씀드린 저를 도와주시는 장로님은 昨日皆さんに紹介した私を伝ってくれている 제가 일본에서 14일 날 한국 가는데 私は日本から14日韓国 15일 날 15日から 15일 날 이스라엘로 들어갑니다. 15日からイスラエルの方に 8명이 가는데 8名が行くんですが、 그 장로님과 장로님 부인 その長老さんと長老さんの奥さん、 그리고 아들 息子、 그 다음에 그 사촌 동생 そしてそのいとこ、 이 온 가족과 その4人の家族、つまり家族 이 と 비행기표만 해도 어마어마합니다. その飛行機代だけでも相当、 저 비행기표까지 そして私の飛行機代まで、 그 다음에 그 전도사님 비행기표까지 そして天童市先生まで 다 이분이 지불했습니다. 全部飛行機代を彼ちょっと 왜 가느냐? 支払いました。 이스라엘에다가 집을 짓겠다는 거. なぜならば彼はイスラエルの方に家を建てたい。 이분은 한국에서 지금 집을 짓고 있는 사업가인데 でこの人は韓国でその 제 설교를 듣고 생각을 바꾼 겁니다. 人が考えを変えたんであります。 한국에 집 짓는 거 이제 끝. 시마이. 韓国でのその建築の事業は終わらせて、 사업이 안 될 수도 있다. 事業が終わることもあり得る。 이제 바꿔야 된다. 今度は事業を変えなきゃならないんだ。 이스라엘과 같이 하자. イスラエルと一緒にやろう。 아멘. 그렇기 때문에 앞으로 엔타임에서 そしてこのエンドタイムにおいては 사업을 하시는 분들은 事業をやろうとする方は 반드시 이스라엘을 기억해야 됩니다. 必ずこのイスラエルを頭に入れておかなければなりません。 언젠가는 이 검은 말의 천사가 いつかは黒い馬の御使いが 활동을 시작하면 活動をし始めると、 세상의 모든 경제가 다 파괴될 것입니다. この世のすべての経済が破壊されていくようになります。 그 천사는 어디에서 내려옵니까? その御使いはどこから降りてくるんでしょうか。 북방에서 내려옵니다. 北の方から降りてくるのであります。 러시아의 움직임이 ロシアの動きが 세계의 경제를 얼어붙게 할 거라는 거죠. その世界の経済を左右するようになるんだ。 그 다음에 보십시오. じゃあその次、 이 그 얼룩진 말은 青ざめた馬は 사망을 일으키는데요. 死をもたらすんだ。
이게 방법이 있습니다. 死をもたらす方法があります。 어떻게 죽이는가 どのように死をもたらす 한번 보십시오. 見てください。 어떻게 죽이는지 한번 보십시오. 8절 말씀. 8節私は見た身を青ざめた馬であった。これに乗っている者の女は死と言い、その後にはハデスが付き従った。彼らには地上の4分の1を剣と飢饉と死病と地上の獣によって殺す権威が与えられた。 네 가지 방법이 있습니다. この4つの方法で死をもたらす。 네 가지 맞습니까? 첫째는 칼입니다. 1つ目は剣で、その死をもたらすんですね。 두 번째는 뭡니까? その次は飢기근. 제가 열심히 간지를 보는데 안 보입니다. 예. 아사를 하는데 그냥 간지 여기서도 이렇게 쓰는지 모르겠습니다만은 이렇게 씁니까? 그 다음에 또 하나 방법은 뭡니까? 세 번째는 そして、 사망. 死 사람이 죽는 거죠. 마지막 네 번째 방법이 뭡니까? 4つ目の方法は 땅에 뭡니까? 짐승 맞습니까? 地上の獣によって 그러니까 네 가지 방법이 있는 거예요. 4つの方法で死をもたらす。 검이 있고 剣で 기근이 있고 굶어 죽고 そして、飢え死ですね。 이거는 뭐 하는지 모르지만 하여튼 많이 죽고 そしてとにかくこの死病というのはどういうことか。 네 번째는 짐승으로 죽습니다. そしてまた獣によって 저를 보세요. 死がもたらされる。 이게 뭘까요? じゃあ獣によってというここは何でしょう。 이건 적그리스도 아닙니다. これは偽キリストではありません。 이거는 진짜 짐승입니다. これは本当の獣です。 조류독감, これはもし、鳥インフルエンザ、 돼지독감, またはその他のインフルエンザ、それがありましたね。 광우병, また、狂牛病、 모든 병이 어디서 발생합니까? そういう病気がどこから、始まるんですか。 그리고 어디에서 발견합니까? どちらの方でまだそれが、生まれてくるんですか。 짐승에 특히 사람이 많이 죽는 에이즈. そうしてまたそのエイズですね。エイズとか。 에이즈가 원래 사람에게서 시작된 게 아니죠. このエイズはもともと人から始まったものではありません。 원숭이죠. これはですね、実は猿から。 원숭인데 어느 원숭이죠? 猿の中にもまだ、아시아 원숭입니까? アジアの猿でしょうか、アフリカの猿でしょうか。 그리고 성경에 말하기를 聖書がまた世には 이 천사는 この青ざめたこの見つかり 이 정도를 파괴시킨다 했어요. 4分の1を死にもたらすと。 이 천사는 어디에서 나온다고 했습니까? この見つかり、この馬はどこから出てくると、南の国から。 자, 오늘은 여기까지 하겠습니다. 今日の午前中はここまでしたいと思います。 오늘 이 시간에 좀 잠깐 나오시고 기도하는 것은 일본에 この時間とともに祈りたいです。 맡겨준 사명, 特に日本にもたらしている使命、 마귀의 군대가 아니라 サタンの軍勢ではなく 하나님의 군대가 神の軍勢が 먼저 일어나는 것을 감사합니다. まず起こされるということのゆえに感謝します。 감사합니다. 本当に感謝です。 반드시 일어나게 해주시고 必ず神の軍勢が起こされるようにしてください。 우리가 비록 부족하지만 そして私たち本当に取り足りないものではありますが、 이 군마 교회도 この群馬のタンクロスたちも 그 하나님의 군대의 일원이 될 수 있도록 その神様の軍勢の一員となることができる。 도와주시옵소서. 私たち 다 일어서 주시기 바랍니다. 皆さんお立ちになって祈りましょう。 우리 이 시간 하나님 앞에 두 손을 들고 この時間神様の前に両手を上げて 두 손을 드십시오. 両手を上げましょう。